참 잘했어요. 정말 착한 아이네. 정말 착한 아이네. 착해. 참 잘했어요. 어? 이게 뭐지? 착한 아이도 어디 있을까, 착해? 나쁜 아이는 도장 못 찍어줘, 착해. 어휴, 쓰레기를 아무데나 함부로 버리고 있잖아. 어? 저기 착한 아이가? 내 도장을 뺏으려는 거지? 절대 못 줘, 착해. 도장을 뺏는다고? 뭔가 오해를 하고 있는 것 같습니다, 바론. 자신의 위험은 생각하지 않고 남을 돕다니. 정말 착한 아이야, 착해. 아주아주 잘했습니다. 할머니, 제가 들어드릴까요? 정말 착한 아이네. 착해. 참 잘했어요. 어? 이게 뭐지? 흠. 흠. 하하. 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 메리루. 오늘 진짜 기분 좋아 보여. 오늘은 계속 좋은 일만 일어나네. 혹시 이 도장 때문인가? 흠. 그게 뭐야? 어? 저건? 틀림없어. 저건 착해핀의 도장이야, 츄. 착해핀? 가까이에 있습니다, 바롬. 어? 여기 있었구나, 착해핀. 들켰네, 착해. 흠. 흠. 바롬핀. 빨리 변신해야겠어. 흠. 마음이 올바른. 성실의 프린세스 클라우디아. 착해핀. 도망치지마. 내 도장을 뺏으려는 거지. 흠. 절대 못 쫓아, 착해. 도장을 뺏는다고? 뭔가 오해를 하고 있는 것 같습니다, 바롬. 역시 마법으로 잡아야겠어. 피리피리. 피리디크림. 피리디크림. 하하. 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 내 도장을 뺏으려는 사람들한테 절대 안 잡힐 거야. 어쩌지. 오해가 더 커진 것 같은데. 거참 난처하군요, 바롬. 으응. 하하. 하하.